ও সখরি গো, ও গাঁওত বুঝিল তোমার বিয়া অইছে। কই পাইতাম কও চাই বাসুল্লা তুকাইয়া? আসসালামু আলাইকুম, প্রবীণ মুরব্বি। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আপনারে তো জনাব ঠিক চিনলাম না। জি, আমারে চিনার কথা নায়, আমার বাড়ি গাঁওত নায়। আমি জানতাম চাইরাম, অউ গাঁওত কিতা আপনার বাড়ি নি? আমার বাড়ি ইয়া হুমগের গেরা, জি জনাব, অউ গাঁওত আমার বাড়ি, কিন্তু আপনারে তো ঠিক চিনলাম না। আমারে চিনছইন না, আমারে চিনার কথাও নায়। আমি অইলাম সৌদির দালাল। সৌদির দালাল মানে? থুক্কু, মাথায় কাম করের না। আমি সৌদি থাকি আইছি প্রায় 10 বছর থাকিয়া। ও, অখন বুঝছি। সৌদি থাকি আইছইন 10 বছরে, নায় নি? আবার জিকায় তাবান। ও বাবা রে, আপনে তো হতা। ওরে বাবা রে, ভাই রে, আমি হতা নায়। আমি সৌদির ভাষায় আপনাকে বুঝাতে চেয়েছি, আমি হতা নায়, আমি সৌদি থেকে এসেছি। ওহ, বুঝছি, বুঝছি, বুঝছি। তো বেফানা লাখান আমরার গাঁওত কেনে জনাব? অউ গাঁওত কেনে কইরা নি? আমার সফরিগুর বিয়া অউ গাঁওর মাঝে অইছে। সফরির বিয়া অউ গাঁওত অইছে? আপনে কিতা মাতরা? আমি তো আপনার মাতর আগা মাথা কুন্তাউ বুঝরাম না। হায় রে হায়, ও আল্লার দুয়াই রে, বুঝতা না কেনে? আচ্ছা, আপনে আমারে এখান কথা কউক্কা চাই, অউ গাঁওর মাঝে সফরির নামে কেউর বিয়া অইছে নি? আপনে কিতা পাগল অইছইন নি? সফরির বিয়া কিলান অইবো? ইগু কুন জাতর সফরি? হায় রে হায়, লাল টকটকা সৈয়দি সফরি, বুঝছইন নি? আমি বিদেশ গেছলাম গিয়া সৌদি আরব, ভাবছিলাম, বুঝছইন নি, সৌদি আরব থাকি আইয়া আমার সফরিরে আমি বিয়া করমু। কুন হারামজাদার ফুয়ায় নায় নি আমার সফরিটা ফাড়িয়া নিছে গি। যাও রে দুখ, মদরিছে দিলে বালা করি দেইন, আর অখন আর বালা করি দিতা না, একবারে কাইত করি দিবা। এরে মুরব্বি, কিতা সমস্যা আমারে খুলাসা করি কও। মুরব্বি, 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 রাগ করবা না। অউ গাঁওত আমার সফরির বিয়া অইছে, বুঝছইন নি? অউ সফরিরে তুকাইয়া আমি আইছি। ওহো, অখান নি, বুঝছি, বুঝছি। আপনার প্রেমিকার বিয়া অইছে অউ গাঁওত, নায় নি? তাবান, তাবান, তাবান। খাড়াউক্কা, খাড়াউক্কা। সফরি নামর কেউর বিয়া অউ গাঁওত অইছে নি? সফরি, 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 সফরি। না তো, আমার মনে অয় না। আচ্ছা, আর কুনু নাম আছে নি? আর নাম? আর নাম বলতে তানর নাম অইলো পিয়ারা। আমি মায়া করি তানরে সফরি ডাকি, সৈয়দি সফরি। ও আচ্ছা মুরব্বি, আপনে তো সৌদি থাকি আওয়ার বাদে আপনার মাথা আস্তা গেছে গি, বুঝছইন নি? তে পিয়ারা ইখান আগে কইবা না নি, আপনে সফরি, সফরি, জফরা, হে? হায় রে হায়, ভাইসাব, আপনার মনে অয় নলেজ কম। আমি তো আগে থাকি অখান কইরাম। আচ্ছা, নৌশার বাড়ি আপনে চিনইন নি? চিনতাম না কেনে, চিনছি। আমরার অউ গাঁওর ঠেঙ্গা এক মুরব্বির লগে বিয়া অইছে, বুঝছইন নি? বুঝরাম না আপনারে বাড়িত হামাইতে দিবো করি, খুব ঠেঙ্গা মানুষ, বুঝছইন নি? এর বাদেও আমি কই, ও যে দেখরা গিয়া অউ ডাইনে একটা খেজা মারিউ হামাইয়া যে ঘর পাইবা, অউ ঘর অইলো তার। আপনে আমার বউত বড় উপকার করলা। এখন আসি। আসেন। আসি। আসেন। আসি। আসেন। আসি। আসেন। হায় রে হায়। হায় রে হায়। ইস, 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 ইস। কি দেখো প্রেম, লাইলি মজনু শিরি ফরহাদ ফেল। প্রেমিকার টানে বিদেশ থাকি ডাইরেক্ট আমদানি, হায় রে হায়। অউ বুড়া বয়সো প্রেম। আহ, আহ। ও মিয়া, ই দৌড়িরায় কেনে ইলা? তোর সমস্যা কিতা? সমস্যা না নি মিয়া, তুমি তো আমারে ইয়া কাপাইলাইরায়, কারে দৌড়াইরায়? ও হুনো, আমি আবার কারে দৌড়াইতাম? ডাক্তারে কইছে ব্যায়াম করতাম, আমার ডায়াবেটিস অইগেছে। ব্যায়াম মানষে অলা করে নি, একটু স্লো দৌড়াইতায়। হাসলায় মিয়া আমারে স্ট্রোক করাইয়া। ও, আরো স্লো দৌড়িতাম। আচ্ছা। স্লো দৌড়িবায়, ই তো লাগের কারে দৌড়াইরায়। ও, স্লো দৌড়িতাম। অয়। আচ্ছা। আরে বেটা। হায় রে বেদনা। কি? হায় রে বেদনা। কি? ও মারুফ রে! ও মারুফ! কই গে? I, I. আমার ভাই কার লগে দৌড়ের বা শুনা? ও মারুফ! জি। হায় রে বেদনা। জি। হায়। হায় রে বেদনা। জি। বেদনা রে। জি। ও বেদনা। জি। এরে ও মতি ভাই, ই কিতা লাগাইলা? আমার ফুয়ারে তোমার ঘরে ঘরে দৌড়াইলা কিতা লাগি? তাইন আমারে ডাকরা বা। ও মাই, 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 তোরে ডাকরা? ডাকরা তে হুনইন না কেনে? ও মতি ভাই, তোমার সমস্যা কিতা বা? তুমি আমার বেমারি ফুয়া গুতারে ফেরেট মারাইরা কেনে? ও হুনো, আমি তোমার ফুয়ারে ডাকতাম কেনে? আমি আমার দৌড়িরাম। হায় রে বেদনা। জি। এই বেটা, তুই জুয়াব দিরে কিতার লাগি? আমি আমার বেদনায় ব্যায়াম কররাম। ও, ও লক্ষ্মীর ফুয়া, বেটায় বেটার বেদনায় ব্যায়াম করে, তুই কেনে ঘরে ঘরে দৌড়িরে, হে? ও, আমি আমার ব্যায়াম কররাম। হে আমার পিছে পিছে দৌড়ে কেনে? হোসান। আপনে নু বেদনা, বেদনা কইয়া ডাক দিলা। আমার শরীর ও, আমি জুয়াব দিলাম। আমি আমার বেদনা দৌড়িরাম। তোরে ডাকছি না রে বাবা। ও, বুঝছি। আমি ছাড়া কেউ বাঁচতা পারইন না। সবর লগেউ বেদনা। হায় রে বেদনা, লগে বিষ। এ বেটা, কিতা মাতরে তুই? তুই ছাড়া চলতা পারতা না কেনে রে? আরে বাবা, আমি সবর গেছেউ আছি। আমি ছাড়া কেউ বাঁচতা পারইন না। দেখো গিয়া, আমার বেদনা প্রধানমন্ত্রীর গেছেউ আছে। হায় রে বেদনা। ওরে ও গুলামর ফুয়া, তোমার বেদনা বুঝলাম হকলর গেছেউ আছে, আর মাত বাড়াইও না। তোমার যে কিলা মানুষ করতাম, বাড়ি বায় আও, বাড়ি বায় আও, তোমার বেদনা কত আছে? হায় রে বেদনা। ও সুন্দরী, সুন্দরী। না, আবার সৌদির ভাষায় কই। হাবিবাতি আল জামিলা, হাবিবাতি আল জামিলা। ওই যে, তোমারে, তোমারে। Come in, come in. তুমি কোন দিন আইলা? আমি কোন দিন আইলাম? আমি তোমার টানে আনা জিতাম। কিতা আনাইতাম? দূর মূর্খ মানব, আমি তোমারে কুন্তা আনার কথা কইরাম না। আমি তোমার টানে গতকাল বিদেশ থাকি আইছি। আইছো তো, তো বালা, এখন যাওগি, আমার জামাইয়ে দেখলে সমস্যা অইবো। কিতা মাতো? কই যাইতাম গি? হে আলা আমার সফরিরে বিয়া করে কি? 100 দিন কইছি, আমার নাম সফরি নায়, আমার নাম পেয়ারা। ও এক কথা বুঝছো নি? তোমারে খাবাই খাবাই অত বড় করছি, আর ও হারামজাদার ফুয়া তোমারে বিয়া করলো। আর কতদিন তোমার বার চাইতাম আছলাম? কেনে? এই বান্দি, এই বান্দি, আমি তোরে কতদিন কইছি না, তুই একদিন আঙ্গাজ করার লাগি, আমি আইয়া তোরে বিয়া করতাম, কিন্তু তুই আঙ্গাজ করলে না। অনেক দিন বার চাইছি, আর কিচ্ছু করার নাই। ওতা কইলে অইবো নি? এরে হুন, দরকার যদি লাগে না নি, তে আমরা দুইওগে তোর সংসার করমু নে। জি না, আমি আর এক বেটার বউ। আচ্ছা দি, তে তোর হাই সংসার আমি করমু, পাইলে নরি। তুমি কিতা পাগল অইছো নি? কিতা কইলি? পাগল? তুই পাগলি আমারে পাগল বানাইছস, পাইলে নরি। এখন আমি কিতা করতাম? পাগলি রে তুই, পাগলের হৃদ মাজারে আইলি। আগলাইয়া রাখলাম রে বুকে তোমার পাগলে। দূর হ, আমার জামাই আছইন, দেখলে কিতা করবো? এই, দেখরায় নি, তাইর জামাই আছে কইয়া গেল। আমি হঠাৎ অখন কিতা করি? আরতাম অইবো আর কানতাম অইবো ছাড়া কুনু পথ নাই। কুন বায় গেল? ই বায় গেলে মাইরও খাইতাম পারি। ও বিয়া গো। দেখো চাই, কলস একটা ভরতে অত সময় যায় নি। ও! কিতা অইছে? কিতা অইবো? বিয়ার 15 দিন অইছে, অখন কিতা অইবো? মানে? মানে বুঝছো না নি? অখনো কিতা অইছে? বিয়ার অইছে অইবো 15 দিন। হুরুতা মুরুতা পাইতে অইলে বউত বাকি আছে। তোমার খালি ডঙ্গর মাত। আমি আর ডঙ্গর মাত কিতা মাতলাম? কলস একটা ভরিয়া আনতে অত সময় লাগি যায় নি, আমার গলা উলা ফুকাই যায়। আমার ইখান পাও, ইখান গাড়ি না। এই, তর্ক করিস না, তর্ক করিস না। আইবার সময় না ঘাটো বইয়া বেটাইন্তে থাকলে গেছে। হুনো, মাতইন কিতা? বুঝি না নি ইতা। তুমি জাতে কিতা? তোর কিতা, মাইলে নরি, তোর বাপর লাখান লাগে নি আমারে? ছি, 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 ইতা কিতা মাতইন? ছি, ছি মারিস না। তোরে বিয়া করি আমি আছি মহা বিপদো। খালি বেটাইন্তে তোরে দেখাত লাগিছে। ও মাতো কিতা, এক জোড়া হায়া শরম নাই, হারাম করি। মাই, মাই, এ সুন্দর এক মুড়া মারে, হে? এ বেটি বিয়া করছইন রমজান। রূপারে নাচে কোমর দুলাইয়া, রূপারে নাচে কোমর দুলাইয়া। বউ হাওড়া রাবিশ, তার নাম মদরিস। বউ হাওড়া রাবিশ, তার নাম মদরিস। মদরিসে দিলে বালা করি দিতা, অখন আর বালা করি দিলে একবারে খাইত করি দেইন। আতর কান্দাত পাইছি না তোরে, আর নাইলে আইজ বুঝাইলাম অনে কত ধান কত চাউল। আমার সাক্ষী। আসমান জমিন সাক্ষী রাখিয়া আমি করমু সাক্ষীরে বিয়া। ও আমার সোনার দরঙ্গি রে। দরঙ্গি নায়, ও সোনার পিঞ্জিরা। এরে হলা ফুরি, কান্দা কান্দা করি 2 টেকা আলি বেচমু, অখন রোজা মাস নায় যে 70 টেকা আলি বেচতো, বুঝছো নি? উঙ্গা গুলাম কুনানোর কলানু ফচি গেছে, উঙ্গা হলা ফুরি। ও নাতিন সাকি, বালা আছো নি? কি? ও হুনো, খাইতায় নি লাতি? নানার মনো প্রেমর বাত্তি। দেখো বেটার বেবাটি। ও মদরিছ চাচা, তুমার চরিত্র বদলাইলায় না নি? এরে হলা ফুরি, অখন রোজা মাস নায় যে তুমার দাম বাড়াইল 80 টেকা বিকতো, বুঝছো নি? কলার আলি অখন সাগর কলা 70, সবরি কলা 50, আটি কলা 2 টেকার। তুমি তো সামান্য চাম্পা কলা, কান্দা কান্দা করি 8 আনা করি আলি বেচমু, ফচি গেছে একবারে। ইতা কিতা মাতো বা তুমি? আমি কলা নায়, আমার নাম কলা ফুরি। এরে নানা, তুমি কই যাইতায় যাওগি, আমার কলা ফুরির লগে কিছু ফায় ফুরান আছে। ও হুনো চাইন, ইনো ফুরানির কিতা আছে? আলি সর্বোচ্চ অখন বাজারো দাম গেলে 10 টেকা, বুঝছো নি? ইনো ফুরানির নাই, লাম সাম একটা দিয়া বিদায় করি দেও। তুমারে না দেখলে আমার ঘরে রয় না মন রে। তুই আমার জীবন রে নাতিন, তুই আমার জীবন। তুই আমার জীবন গো নাতিন, তুই আমার মাইলে না ওটা পুরা হরন থাকি। ও না, না, আমি আইছি। দূর, দূর মাইলে রে। ও না, না, কই যাও, আমারে লইয়া যাও। দূর যা, দূর, 33 তোর, 13 সিরিয়াল, হর, হর। ও না, না, কই যাও? আল্লাহ, আছি নিহাল। আল্লাহ, আছি নিহাল। আল্লাহ, আছি নিহাল। আল্লাহ। সাব, একটু ফু দিয়া দিবা নি পানিটাত? কে আপনারা? আমিও গাঁওর মানুষ। পীর সাব, আপনে হাছা কউক্কা। আপনে কিতা আরব দেশর মানুষ নি? জিতু মিন আল সৌদিয়া। মানে আর কিতা? মানে আর কিতা? অত বেদনা। আমার বেদনা সবর গেছে আছে, এমনকি প্রধানমন্ত্রীর গেছে। ও হুজুর, আমার অউ পানিকুন্তা ফড়িয়া দেইন না কেনে? পাইছে লাগাল, আমারে কিতা ইতায় পীর ভাবিলিলা নি? তে ভালা অইছে, অউ সুযোগে রমজান আলীর ঘরর ভিতরে আসন বান্ধিলিমু, যা করে আল্লায়। মাতো কাতে পীর সাব? হ্যাঁ? কিতা চিন্তা কররা? না, চিন্তা কররাম অখানউ, তুমার তানরে তেল ফড়া, পানি ফড়া সবতা দিমু, কিন্তু শর্ত কিন্তু একটা। এ? আপনে দেখি বাংলা মাততা পারইন, আপনে দেখি বাংলাত এক্সপার্ট। কউক্কা, কউক্কা, শর্ত কিতা কউক্কা? অউ এলাকার রমজান আলীয়ে অইদ্য বিয়া করছে, নায় নি? জি অয়, আপনে জানলা কিলা? কিলা জানলাম? আরাফাত কাজা তাবি। মানে? মানে অইলো কুদরতি ভাবে জানছি। মামুর ভিতরে সৌদি আরবি মাল আছে রে বো চাচা। হ্যাঁ। জি আচ্ছা, আপনার কিতা শর্ত মানা লাগবো, আপনে আমারে কউক্কা, কুনু সমস্যা নাই। তার বিনিময়ে আগে আমার বাইচ্চাগুতার তেল ফড়া, পানি ফড়া, ইগুতা ফু দিয়া দিলে বড় উপকার অইবো। তেল ফড়িয়া, পানি ফড়িয়া তুমার তানরে দিমু। তুমি তাইন রমজান আলীর উঠানো গিয়া তেল ফড়া, পানি ফড়া নিবায় আমার গেছ থাকি। কিন্তু একটা কথা অইলো গিয়া, তুমি টানবায় আমারে তুমার বাড়ি থাকার লাগি, আর তুমি টানবায় আমারে তুমার বাড়ি থাকার লাগি। এই টানাটানি করতে অইবো। পারবায় নি? কিতা কইছে যে? পারমু, পারমু। পারবায় নি? ইয়ার চলো। ইয়াল্লা, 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 ইয়াল্লা। মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া নাতিন মায়া লাগাইছে, কি জাদু করিয়া নাতিন মায়া লাগাইছে। কিতা? এই, এই মদরিছ আলী, কিতা অইছে? বিমৃতি ধরছে নি? কই, তাই কই? তাই কিতা? আর তাই কে? কিতা শুরু করছো ইতা? কিতা শুরু করতাম? তুমারে আমি চিরজীবনর লাগি ভালোবাসি, শয়নে, স্বপনে, জাগরণে খালি তুমি আর তুমি। এই মিয়া, পাগল অই গেছো নি? আমি আমজাদ মিয়া। আমজাদ মিয়া? হ্যাঁ? পুরা আমার সাকির গঠন, বুঝছো নি? তুমার চেহারাত কুন টাটা পড়লো, হে? আর কুনু চেহারা পাইলায় না নি? আমার সাকির গঠন লইলিলায়। ওবা, বুড়া বয়সো খাইয়া টাল অইছো না আনা খাইয়া টাল অইছো? বিশ্বাস করইন, বিশ্বাস করইন, অখনো খাইছি না, দেখিয়াউ আমি টাল। তুমি আসলে একটা নষ্ট বুড়া। এ রে খবরদার আমজাদ মিয়া, আমারে নষ্ট কইবায় না আর বুড়া কইবায় না, আমি অখনো তাগড়া জুয়ান, বুঝছো নি? জানো তো মদরিছে দিলে বালা করি দেইন, অখন আর বালা করি দেইন না, অখন কাইত করি দেইন। আমি কমান্ডার মানুষ, অখনো তাগড়া জুয়ান, বুঝছো নি? ইনো কিতা অইছে? তুমি আইছো নি, ও সোনা জান গো, লুকু, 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 লুকু। অবস্থাটা দেখো। হে, তুমি সাক্ষী নায় নি? হি, দেখো চাইন বা সোনা, যে ভাই আর দে, খালি রং নম্বর, খালি রং নম্বর, এর লাগি তো কই গোসা গোসা করে কেনে মুখো, মুলাইম একটা মুখ, অথচ খালি দেখি সুলফির জাটা লাখান ফাড়ার আতর মাঝে আমার। ও দেখো চাই, ও চাচা, তুমি কিতা পাগল অই গেছো নি বা? পাগল তো আমি নায়, পাগল তাইন আমারে বানাইছইন, সব দোষ অইলো তান। ইতা কও, আমার দোষ মানে? দোষ তুমার নায় নি তে, ফুড়ির তোর চামড়া লাগাইয়া আটরায়, বুঝছো নি? তুমারে দেখিয়া আমার জান গেছে গি, আমি পাগল অই গেছি, কুলু, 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 কুলু। দেখ বেটা, ইতাও নয়, ইতা করো। বউ মরা বাদে পুরা মাথাটা গেছে গি। মাথা আমার গেছে না, মাথা গেছে তুমার, এই আমার ইমোশনো তুমি হার্ট ব্রেক মাররায়। ও সোনা মাই গো, ও জানের মাঝে ইমোশন আছে নি? ও চাচা, এর লগে মাতিয়া লাভ নাই। এর মনে হয় মাথা গেছে চাচি মরার বাদে। ও তখন জানি, এক রঙা শাড়ি পিন্দিয়া আটরা। ধুর বেটা, ধুর, এক রঙা শাড়ি কিতা লাগি? এগু আমার ড্রেস, গেটআপ, বুঝছো নি? আমার সাকিরে কই চাইতাম। সেই তোমার গঠন, তোমার তো। আবার এক কথাই মাতে। যা। বন্দে মায়া লাগাই। এ মাথা গেছে, পাগল অই গেছে। ওরা, তোরে আমি মনে মনে তুকাইরাম। তুই গাঁওর মাঝে একটা মুরব্বি ছন্দে মানুষ দেখছস, বুড়া লইয়া? না, চাচা, ইলা কুনু মানুষ তো দেখলাম না। তাই, দেখি গিয়া পাইনি। দেখি, তুকাইলে পাইমু, তাই না, দরকার নি? হ্যাঁ, দরকার আছে, দরকার আছে। পিছে, পিছে, বাবা, বাবা, বাবা। আচ্ছা, আচ্ছা, দিলাম, খাড়া, খাড়া। উড়াউড়ি করিস না, উড়াউড়ি করিস না, উড়াউড়ি করিস না, খাড়া, খাড়া, খাড়া। পীর সাব, আপনে আমার বাড়িত থাকবা। পীর সাব, আপনে যেহেতু আমার বাড়িত যাইতা নায়, তেল ভরায় কিতা আমার জানো কিছু সেত মিলবো নি? না, বুঝলাম না। তোরে যে সময় তোর বাপে জন্ম দেয় না নি, ই সময় তোর বাপর সেত আছিল না, এর লাগি তুমি ই সময় সেত। ইতা আমি জানি না, বেটা ইচ্ছা করি বেসেত বানাইছে। বাবা রে বো, ই ফল পাইবা। হায় রে বেদনা, লগে বিষ। পীর সাব, আপনে দেখি হকলতা জানইন, আপনার ভিতরে বহুত কেরামতি, আমি তা জানি না। আপনে কিন্তু আমার বাড়িত থাকবা। ইতা বলে দিলে অইতো না, হুজুর আমার বাড়িত থাকবা, বুঝছইন নি হুজুর? আপনে আমার বাড়িত থাকবা। জি না, জি না, জি না, আপনে আমার বাড়িত থাকবা। জি না, জি না, আপনে আমার বাড়িত থাকবা। না, না, ইখান কইলে তো হইতাম। এই, ইনো কিতা অইছে রে? আমার বাড়ির সামনে। অখন আইলে অইবো নি? বেচারা বউত বড় পীর, আমরার বাড়িত থাকবা। আসকুন ইন্দা আহাদ, আনা মারা। মাই গো, তাইন দেখি আরবিতেও মাতইন। জি অয়, জি অয়। তাইন সব জাতর মাত পারইন। তাইন আমরার বায় দুর্বল, আমরার বাড়িত থাকবা। উবা বেটা, বেশি মাত মাতিস না। ও হুজুর, আপনার নাম কিতা? তুমি মনে হয় নয়া বিয়া করছো? জি অয় হুজুর, জি অয়। এরে, আর কুনু মাত নাই। হুজুর আমার বাড়িত থাকবা। না, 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 আমি কার বাড়িত থাকি না। হুজুর, আপনে কিন্তু আমার বাড়িত থাকতে অইবো। জি না, জি না, হুজুর, হুজুর, আপনে আমার বাড়িত থাকতে অইবো। তোরে বেটা, ও তিনে তুই সারা সর্বনাশ করিয়া। তুমি সর্বনাশ করলা সব তো, তোমার লাগি পারলাম না কিচ্ছু করতাম, আমার পাড়া মনি লইলো। আমি তো সুতরাং লইয়া গেলাম, তুই তো উলি দিয়া হতাম নষ্ট করিয়া। তুমি লাগাইলা, আরে বাবা। আমার সব টাকা আল্লাহ। কিতা আরম্ভ করলা তোমরা? হায় রে, ইয়াল্লা, টানিও না তুমি, আস্তে আস্তে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। বালা নি বেটি? জি চাচা, বালা। এই, তোরে কে মাতাইছে? তুই মাতছ না? ও বুঝছি। সাকি, তুমারে জিকা করছইন বালা নি? কও বালা। তুমি সবতাত বেড়া লাগাও। জি অয় চাচা, আলহামদুলিল্লাহ বালা। চাচা, আপনে বালা নি? ওই বালা আছি। ও বেটি, ই কে? তাইর আপন মামুর ঘরর বইন। ইতা কইলে আপন মামুর ঘরর বইন। এ এলা এলা, তুই ফুরি নি, মামুর ঘরর বইন অই গেছস গি? জি না, জি না, জি না। তাইর আমি আপন মামুর ঘরর ভাই। দূর বেগরা, অতি ভক্তি চুরের লক্ষণ। মতলব কিতা কছাইন? কিতা কইলা চাচা, বুঝলাম না। এরে, তুমি তো কিতা মাতরায়? দেখি একটু বুঝি দেন। ও, বুঝতে। এই, কছাইন তুই তাইর লগে কেনে? মতলব কিতা? মতলব কিতা আবার? আমি তাইর রাখাল। রাখাল? এই, রাখাল তো গরুর রাখাল, মইষর রাখাল, গুড়ার রাখাল, গুড়ির রাখাল। তুই মাইনষর রাখাল অই গেছস কিলা বে? দূর আল্লাহ, আল্লাহ। তুমি মাতো না কেনে? আমি কিতা মাততাম? তুমি তো লাগাইছো বেড়া। ওরে, হাছা করি কছাইন ই কে? ই এক হেন্ডুল, আমার লগে কররা গন্ডগোল। ওই, ওই চাচা, আমি হেন্ডুল। ও আল্লাহ রে আল্লাহ, সুন্দর ফুরি দেখিয়া মাত পায় না। এই, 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 মানে, মানে, আইয়ো রে, আইয়ো, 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 আইয়ো। হ্যাঁ? বুড়া বেটা হলো। আমি সাজাবো তোমারে আমার মনের মতো করে, সাথী হয়ে এসো যদি আমারই ঘরে, আমি সাজাবো তোমারে, আমি সাজাবো তোমারে আমার মনের মতো করে। সাথী হয়ে এসো যদি আমারই ঘরে, আমি সাজাবো তোমারে। ওকে। কিতা, ইতা পারে নি? পারাইলে সবতাউ পারে। কোন সাহসে সংসার করে ই বাট্টি ফুয়া? কেনে, সংসার করতে আবার সাহস লাগে নি? তুমি আমার জান, তুমি আমার হুল্লা, তুমি আমার গুর্দা। এরে হুনো, তুমারে লইয়া আমি বাগাইয়া যাইমু গি, যা করে আল্লায়। ও হুনো, যুদি ধরা খাই, তো কিতা অইবো? ও এক মাত মাতলায় নি, তুমার লগে আমার ছোট কালর প্রেম। ইখান তো ঠিক। তুমি আমার জানর জান, তুমি আমার ফানর ফান, তুমি কইলজার আধখান। তুমার লাগি দিতে পারি জান কুরবান। কুরবানি দেওয়া লাগতো নায়, আমি তুমার। সুম্মা আমিন। আইয়ো। আর চলো। দিও, এক কাম করো। ওবায় দিতাম না, ওবায় দিতাম না, ওবায় দিতাম না, এবায় দিতাম না, এটা ঠিক আছে। এক কাম করি, আমরা ওবায় দিতাম। বুঝছো নি, মতি ভাই? সিটর মাঝে বিরাট কেরামতি আছে। এই, এই, তুমি আরো দেখ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমরা কইতে গেলায়? ই পানি কিতা আর তেল কিতা? আমজাদ ভাই, আমরার গাঁওত নাই নি? নতুন একজন পীর সাব আইছে, বুঝছো নি? খেচিয়া তেল পড়া, পানি পড়া দিরা, উপকার আর। এই, এর লাগি তোমরা উজুগে বাঙালি। এ কোন ধরনের পীর? কুনু খোঁজ খবর লইছো? আমজাদ ভাই, খোঁজ খবর লওয়া লাগতো নায়, বুঝছো নি? তান যে লেবাস তাই না, আর যে আরবি মাত, হকলতাই বুঝা যায়, তান লগে ডাইরেক্ট কানেকশন আছে। ও হুনো, লেবাসে মিলে মানুষরে পীর ভাবা যায়। ওই চাচা, আমরার খাইছলত, আমরা কুনু মানুষ পাইয়া হারলে, আর খোঁজ খবর নাই, চিনা নাই, জানা নাই, তারে তালো তুলিয়া দিলে। মানে? আপনে কিতা বুঝাইতা চাইরা? পীর না ভন্ড, ধরাত পড়লে বুঝবায়নি। এ হুনো, তোমরা যে তেল ভরা আনছো আর পানি ভরা আনছো, কার বাড়ি থাকি আনছো, এ কই আছে? তারে তো আমরা ঠেলামারি রমজান আলীর বাড়িত পড়িয়া থই আইছি। রমজান আলীর বাড়িত থইছো নি? ওই। যাও, আমার লগে আও। আও, ধরে গিয়া। আও। চাচা, তাইলে ওই রমজান আও, আলী। আও, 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 আও। মদরিছে দিলে বালা করি দিন, অখন বালা করি দিতা না, একবারে খাইত করি দিতা। খাইত করি। আর ইটা করতাম না, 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 মাফ করিয়া দিলাম। জি না, জি না, অত সহজে মাফ করতাম না। কানো ধরো, কানো ধরো, কানো ধরো, কানো ধরো, কানো ধরো। কিলা ধরতাম? কানো ধরো, চিনস না। না। ও দে, ও দে, ওলা কানো ধরবে। উঠবে, এক, বইবে, দুই, বুঝছস নি? তিন, চাইর, পাঁচ, ছয়। ও, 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 ওলা ধরো মে, ধরো মে, সাত। ধরো মে, ধরো, ধরো। চাচা, চাচা, মদরিছ চাচা, ইনো কানো ধরইন কিতা? ইনো কিতা বিষয়? দুষ করছে। আউকা, আউকা, দেখি, দেখি, দেখি। এর লাগি হুরু মানষে তো লাইতেন, বা, আউকা। 48। ওই, ওই। 49। ও, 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 ঠিক আছে। ও, ওলা, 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 ওলা। ও, মদরিছ আলী, তুমার ই হুরু ফুয়া একে কানো ধরাই উঠবস হওয়ার জন্য। কি কর, হে আমারে কানো ধরি উঠবস হইতো। আমি তারে কানো ধরাইরাম, মদরিছে দিলে বালা করি দিন, অখন বালা করি না। খাইত, খাইত, খাইত করি দিবা। বেটার নমুনাটা দেখো। এ কানো ধরাইয়া 50 বার আপ ডাউন করাইয়া আনলো, আর বেটায় কইরা বেটায় বুলে তারে কানো ধরাইরা। এই উগান্ডার ফান্ডা, তোর কিতা চুরিত ধরিয়া তুই মদরিছ ভাইরে দিয়া কানো ধরিয়া উঠাইরে আর বওয়াইরে, সমস্যা কিতা? এই ফেরত আলী, এই ফেরত আলী, আমি কেনে চুরি করতাম? আমারে চুর কইরে কিতার লাগি মে? আমি জানো নি ডিপার্টমেন্টর মানুষ আছলাম, সাবেক আনসার কমান্ডার, পাকিস্তান পিরিয়ডো 303 রাইফেল দি এক গুলি 18 গু পাঞ্জাবি মারছি মে, মদরিছে দিলে বালা করি দিন, অখন আর বালা করি না, খাইত করি দিবা। ও বা বেদিশার ফুয়া, তুমি কুনতা করছো না, তে তুমার কানো ধরায় কেনে? আরে বাবা রে, মানষে কিতা মার পেটর ভিতরে থাকিন কুনু জিনিস শিখিয়া আয় নি? আস্তে আস্তে মানষে শিখে না নি? আমি তারে একটা জিনিস শিখাইরাম, হে কানো ধরতো চিনে না, কানো ধরি কিলা উঠবস করা লাগে, কিলা সাজা বওয়া লাগে চিনে না। ও হে কর, তারে আমি শিখাইতাম, ও তারে আমি শিখাইরাম। বাদ দেও রে ভাই, তাই কানি। একজন বুড়া মুরব্বি লেবাস পিন্দো, ই মানুষ দেখছো নি? হেনু রমজান আলীর বউ লইয়া বাগি গেছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। তে তো হবুলা। এ হকটা, হকটা। ইয়া আল্লাহ, আপনারা অনো রইছইন নি? আমি বাজু তুকাইয়া আইছি, আমি আমার বউরে পাইরাম না, মনো অয় লইয়া গেছে গি। এই, রাখো, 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 এই, এগুলো, যা, যা, খাই করে দিব, খাই করে দিব, যা, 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 বাগ, বাগ। এক কাম করো, এই বান আছে, এইগুলো তো দৌড় দিব, খাই তোর বউ লইয়া গেছে নি। আমার কথা, এখানে আমি আগেও ভাবছিলাম, একটা ঘটনা ঘটবো। আও, কাও, কাও, কাও। আও, কাও, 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 যা, কাও। ঢুকা, ঢুকা, ঢুকা। গেল রে, গেল, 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 গেল। একটা জিনিস বুঝলাম না, আপনারা আমার আরে দৌড়ার কিতা লাগি? আমার দৌড় আমি লইয়া যাইরাম। এই ভন্ড পীর, অউ নি তোর ভিতরর মতলব? পীর সাজিয়া মানুষরে ধুকা দিতা আছলায়, নায় নি? পীর নায় বা, এটা তার নাটকবাজ। ওই, ওই, ও লেবাস লাগিয়া মানষরে ঠকাইতা চাইছলায়। ধর্মর লেবাস লাগাইয়া মিয়া প্রতারণা করছো। তুমার তো হায়া শরম বলতে কুন্তা নাই। আর আমি কিতা বাড়ি ওখান দেখাইয়া দিয়া পাপ করছি নি? আমি জানিয়া বইছলাম নি যে তুমি আর বেটার বউ লইয়া বাগি যিবায়? কিতা যে মাতইন মুরব্বি, তানরে জিকাও, তাইন আমার কইলজার আধাখান। তুই আমার খাইয়া, আমার ঘরো থাকিয়া, আমার বিশ্বাস লইয়া প্রতারণা করলে, এই বান্দি। আমি বুঝছি না, আমারে মাফ করিয়া দিলাও রে গো। কিলা মাফ করি দিমু? তোর যখন প্রেম আছিল, তে তুই আগে কইলে না কেনে? তো তোরে বিয়া করলাম না। ওগো, তুমি আর বেটার সংসারো আইয়া, আর বেটার বউ অইয়া, কিলা বাগিয়া দিলায়? তাইন আমারে হুরুমান থাকি বালা পাইতা, অউ আমি তান ভাবো পড়ি গেছলাম গিয়া। বুঝিলাইছি, ফিরিত, ফিরিত, হায় রে ফিরিত, ঠেংরা মাছর কাটার লাখান এমনে গিয়া বিন্দিছে নানি। অখন টানি আর বারে না, বারইলে তো ফাড়ি ছিড়ি বারইবো। অউ একবারে মুরব্বিয়ে ফাড়িয়া লইয়া বারই গেছে। ও ভাবি, অউ বয়সে একটু হায়া শরম থাকতো আছিল নানি তুমরার? আসলে আমি আপনারার গেছে শর্মিন্দা। দুনিয়ার কুনু না কুনু পুরুষ একজন নারীর গেছে আসক্ত থাকে। আমি আসলে 10 বছর বিদেশ আছলাম, নিজরে এস্টাবলিশ করিয়া আইয়া তানরে বিয়া করার লাগিয়া আমি বিদেশ গেছি, জিকাউক্কা তানরে। অউ প্রেমর টানে আমি বাংলাদেশো আইছি, বুঝছইন নি? আমারে আর শরম দিন না যেন, আমারে আল্লার ওয়াস্তে মাফ করি দিলাউক্কা আপনারা। মাই, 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 মনে কইলো আর আরেক বেটার বউ ঘর থাকি লইয়া আইলাম, আর আবার দিয়া গেলাম গি নানি, অত সুজা, বাপ রে বাপ। তুমি তো মিয়া আস্তা বুলে লেবাসধারী একটা শয়তান। আসলে তুমি অইলায় তান বউ, বুঝছো নি? তুমি তান বউ, আমি পরার বউ লইয়া কিতা লাগি যে টানাটানি করি আমি নিজেও বুঝলাম না। একটা জিনিস আজকে বুঝতাম পারলাম যে, যে জিনিসর উপরে তুমি বেশি আশা করবায়, ই জিনিস তুমার অইতো নায়। যা বুঝার বুঝছি। ওবা রমজান আলী, তুমার বউ তুমি লইয়া যাও। আও গো ধন, তুমারে লইয়া গেছে নি পিঞ্জেরা থাকি, অউ ভন্ডর ভন্ড। আর বাবা, ওই সমস্ত লেবাস লাগাইয়া ভন্ডামি করছো তুমার প্রেমিকারে পাইবার লাগি, নায় নি? আইজ থাকি তবা করো মিয়া, এই সমস্ত লেবাস লাগাইয়া কুনুদিন ভন্ডামি করতায় না, শয়তানি করতায় না। ওই, আমি ইতা ছাড়ি দিমু, আমারে আর শরম দিন না যে। আপনারা তো দেখলা, আমি অইলাম সেলখাওরা কটাই মিয়া।